Namaste. Welcome to Hotel and Hospitality. This is Navin Kumar Merugu. Now, I'm here with a very interesting couple duo and the founders of Shangri-La Institute of Hotel Management, Mr. Vikram and Ms. Sinta Kartika. Now, let's find out what are the courses which are offered at Shangri-La Institute and what are the job opportunities which are shown to the students. Let us know from their words itself. Hi Vikram and Ms. Kartika, how are you doing? I'm fantastic, thank you. I'm doing great, thank you. Okay, Vikram, I think you are from Manchiriala and she's from Indonesia. How was your lovely relationship started? I was working in UAE from 2007 to 2009. Then 2009, I moved to Maldives, November 26, we met. And our relationship continued until now. Good. And what is the inspiration or motto that you have started this institute all of a sudden? The inspiration, I can say, I have this passion for teaching. See, kundaru konnitlo aanandam vetukuntaru kada. Naake ela ante neen cheppindi evadikanna arthamayi vaadu dannu anucharisthe, that's so much happiness for me. So in 2015, we started as a bartending school with just two admissions. Now we are doing a full-fledged hotel management with more than 100 students. And Ms. Kartika, see, you are a working woman and you have good number of years of experience in hotel industry. How was your experience with the hotels and what are the challenges generally a woman face in the hotel industry? Okay, so from my opinion as ex-hotelier, okay, so first of all, the positive thing is that the experience would be again is very good in hospitality industry, because each and every day you will meet new person and you will learn something new, right? And the negative thing I can say, actually I cannot find out what is negative, but the challenge, yes, okay, the challenge for a woman maybe because of those days is very less chance for women, but now they have a lot of opportunity for women as well. So now is equal, female and male opportunity is equal. Okay, I know that women are giving a tough competition in the industry, equivalent to the men, but still there is a misconception about the hotels, when it comes to the, especially the regional areas and the remote areas, still they think that hotel industry is something different, difficult for the woman to cope up over there. How do you clear that misconception? Before I heard about that, okay, when I enter also, some of people, oh, you are working in hotel industry means they will be leading to something else, right? So, but once you already enter there, okay, in hotel industry, I feel that where woman and female and male, they give equal competition, right? Even you can grow up as well as a leader in hospitality industry, even though you are female. And now, even one of the top resort in Maldives, the GM was female. So, what is that? The misconception in hotel is sometimes because of they doesn't know what is hospitality industry, what is the working there. But once you know, then it will be there is no something in it. Okay, asalu women ki gaani men ki gaani hotel industry lo job ante easy ga untunda kashtam ga untunda mee words lo konjam telugu lo ma viewers kosam. నా ఒపీనియన్ అంటే చాలా ఈజీగా, అగైన్ అది కంబ్యాక్ టు అవర్ సెల్ఫ్. ఓకే, సో వెన్ యూ టేక్ ఇట్ ఈజీగా ఉంది, బట్ వెన్ యూ టేక్ ఇట్ టు యువర్ హార్ట్, వాట్ ఎవర్ ద జాబ్ యూ గివెన్ టు యూ అండ్ యూ టేక్ ఇట్ టు హార్ట్ అండ్ దట్ దిస్ విల్ బి డిఫికల్ట్ ఫర్ యూ. సో మై సజెషన్ ఈస్ జస్ట్ టేక్ ఈజీ ఆల్ ద జాబ్ అండ్ గెట్ ఇట్ డన్, బికాస్ ఇఫ్ యూ డిలే ఇన్ ఎక్కడైనా దట్ దిస్ విల్ బి difficult for you. ఏ జాబ్ అయినా కానీ మన ఇష్టంగా చేసుకోవాలంటారు, అప్పుడే బాగుంటుంది అంటారు. Yes, that's correct. That's right. And Vikram,
డూ యూ ఎక్స్ప్లెయిన్ అంటే మీరు చెప్తారా అడ్మిషన్కి వచ్చినప్పుడు వెన్ దే కమ్ ఫర్ అడ్మిషన్ డూ యూ రియలీ ఎక్స్ప్లెయిన్ దమ్ అబౌట్ ద హార్డ్షిప్స్ అంటే హోటల్లో కష్టంగా ఉంటుందా ఈజీగా ఉంటుందా అని చెప్తారా స్టూడెంట్స్కి ఆబ్వియస్లీ వీ డూ బికాస్ హోటల్ మేనేజ్మెంట్ ఈస్ మోస్ట్లీ ఎ కోర్స్ వేర్ యూ హ్యావ్ సమ్ ఫిజికల్ వర్క్ టు డూ సో వీ విల్ మేక్ ది స్టూడెంట్ వెరీ క్లియర్లీ వీల్ గివ్ దెమ్ అన్ ఓవర్ వ్యూ ఒకసారి జాయిన్ అయిన తర్వాత ఇండస్ట్రియల్ ట్రైనింగ్లో ఎలా ఉంటుంది అదన్నీ క్లియర్గా చెప్పే అడ్మిషన్ తీసుకుంటాం వీ విల్ మేక్ దెమ్ వెరీ క్లియర్ ఓకే అండ్ వన్ మోర్ థింగ్ ఐ హర్డ్ ఈవెన్ ఐ నో బికాస్ ఐఎమ్ అ హోటల్ మేనేజ్మెంట్ బ్యాక్గ్రౌండ్లో క్యాండిడేట్ ద ఫీజెస్ ఆర్ బిట్ హై ఇన్ అవర్ యునో కోర్సెస్ వై ఈజ్ ఇట్ లైక్ దాట్ ఓబ్వియస్లీ బికాస్ యు ఆర్ డీలింగ్ సంథింగ్ విత్ యునో ప్రాక్టికల్స్ ఇన్ ప్రాక్టికల్స్ ఏమైతుంది మన పిల్లలు చేయాలి చేస్తేనే నేర్చుకుంటారు సో ఒక ఫుడ్ ప్రాక్టికల్ చేయించడానికి సుమారు 3,000 to 5,000 rupees ఖర్చు అవుతుంది ఒక బెవరేజ్ ప్రాక్టికల్ చేయించాలన్నా ఖర్చు అవుతుంది సో ఇదంత ఏంటంటే ఖర్చుతో కూడుకున్న విద్య కాబట్టి ఆబ్వియస్లీ ఇట్ ఈస్ లిటిల్ ఎక్స్పెన్సివ్ ఇఫ్ ఎనీబడీ సేయింగ్ దట్ దే కెన్ గివ్ ఎట్ లోవర్ ప్రైసెస్ మేబీ దే డోంట్ డూ ప్రాక్టికల్స్ ఐ థింక్ కానీ చాలామంది నన్ను కాంటాక్ట్ చేస్తారు ఏ కాలేజ్లో జాయిన్ అవ్వచ్చు ఎక్కడ చేస్తే బాగుంటుంది కానీ జాయిన్ అవ్వాలంటే దేర్ ఆర్ సమ్ రెప్యూటెడ్ ఇన్స్టిట్యూట్స్ యూనో వీ ఆల్ నో దాట్ యూనో IHMs అండ్ ఈవెన్ ఇఫ్ యూ గో టు మెట్రో సిటీస్ ఆల్సో దేర్ ఆర్ గుడ్ కాలేజెస్ విత్ యూనో హై ఇన్ఫ్రాస్ట్రక్చర్ అండ్ ఎవ్రీథింగ్ బట్ దే డూ చార్జ్ వెరీ హై హై అమౌంట్ ఆఫ్ ఫీజ్ అనేది చార్జ్ చేస్తున్నారు వేర్ దే ఆర్ ఇంట్రెస్టెడ్ టు డూ ఇట్ బట్ దే ఆర్ నాట్ ఏబుల్ టు అఫోర్డ్ ఫర్ ద కోర్స్ వాళ్ళు అఫోర్డ్ చేయలేకపోతున్నారు అలాంటి వాళ్ళ కోసం మీ దగ్గర ఏమైనా ఆప్షన్స్ ఉన్నాయా వాళ్ళు ఎలా వాళ్ళ ఫీజుని మేనేజ్ చేసుకోగలుగుతారు అంత ఫీజు భరించగలరు వాళ్ళు గుడ్ పాయింట్ మిస్టర్ నవీన్ బికాస్ అందరూ ఎవ్రీబడీ కెనాట్ అఫోర్డ్ మనీ టు డూ ద కంప్లీట్ కోర్స్ సో ఇన్ దోస్ కేసెస్ బట్ వీ హ్యావ్ ఈస్ లైక్ యాజ్ సూన్ యాజ్ ద స్టూడెంట్ జాయిన్ ఇన్ అవర్ కాలేజ్ వీ విల్ బ్రీఫ్ హిమ్ అండ్ వీల్ గివ్ హిమ్ ద ఓవర్ వ్యూ ఆఫ్ ద హోటల్ మేనేజ్మెంట్ ఇన్ ద ఫస్ట్ 2 weeks అండ్ దెన్ వీ విల్ ప్లేస్ హిమ్ ఇన్ వన్ ఆఫ్ ద లోకల్ రెస్టారెంట్స్ ఆఫ్ ద హోటల్స్ యాజ్ అ పార్ట్ టైమర్ where he can get somewhere in between 5,000 to 8,000 rupees which will be helpful for him to pay the fees or other stuff. So obviously if a student is poor and he is not really willing to pay the complete money, for those students we will be providing the part-time, not only for the poor students, whoever is interested in part-time we will provide for them and this will be helpful for them. ఓకే మీరు ప్రొవైడ్ చేసే ఆపర్చునిటీస్ చాలా బాగున్నాయి వాటితో పాటుగా ఏమైనా అంటే గవర్నమెంట్ తరఫు నుంచి ఏమైనా స్కాలర్షిప్స్ కానీ ఏమైనా ప్రొవైడ్ చేసేందుకు ఏమైనా ఆప్షన్స్ ఏమైనా ఉన్నాయా ఫర్ డిప్లొమా కోర్సెస్ వీ డోంట్ హ్యావ్ ఎనీ స్కాలర్షిప్స్ మీ దగ్గర ఏమేమి కోర్సులు ఉన్నాయి ఎలాంటి కోర్సులు ఆఫర్ చేస్తున్నారు దానికి ఉన్న క్వాలిఫికేషన్ ఏం కావాలి వాటి గురించి కొంచెం ఎక్స్ప్లెయిన్ చేయండి వీ హ్యావ్ డిప్లొమా ఇన్ హోటల్ మేనేజ్మెంట్ అండ్ దెన్ దట్ ఈస్ 1 year అండ్ వీ ఆల్సో హ్యావ్ 2 years వన్ అడ్వాన్స్ డిప్లొమా ఇన్ హోటల్ మేనేజ్మెంట్ వేర్ యూ రిక్వైర్ ఇంటర్మీడియట్ క్వాలిఫికేషన్ ఫర్ దాట్ అండ్ దెన్ వీ హ్యావ్ పీజీ డిప్లొమా ఇన్ హోటల్ మేనేజ్మెంట్ వేర్ యూ రిక్వైర్ ద క్వాలిఫికేషన్ ఆఫ్ డిగ్రీ అపార్ట్ ఫ్రమ్ దిస్ వీ ఆల్సో హ్యావ్ డిప్లొమా ఇన్ ఫుడ్ ప్రొడక్షన్ 1 year సో దీస్ ఆర్ ద కోర్సెస్ వీఆర్ రన్నింగ్ కరెంట్లీ ఇన్ ద ఫ్యూచర్ మేబీ వీ విల్ బి అప్గ్రేడింగ్ టు ద న్యూ కోర్సెస్ యాజ్ వెల్ ఇప్పుడు మీరు కొన్ని రకాల కోర్సుల గురించి చెప్పారు వీటిలో ఏ కోర్స్ తీసుకుంటే బాగుంటుందంట ఇట్ డిపెండ్స్ అపాన్ ద స్టూడెంట్ ఫర్ ఎగ్జాంపుల్ ఇఫ్ ద స్టూడెంట్స్ ఏజ్ ఈస్ మేబీ 24 years 25 years ఆబ్వియస్లీ ఐ విల్ నాట్ రికమెండ్ ఫర్ హిమ్ టు టేక్ ద 2 years కోర్స్ ఎందుకంటే అబ్బాయిది ఏజ్ ఆల్రెడీ ఎక్కువ మళ్ళీ 2 years చదివి జాబ్కి వెళ్ళాలంటే ఇట్ విల్ టేక్ టైమ్ సో ఇదర్ యూ డూ 3 years డిగ్రీ ఆర్ 1 year డిగ్రీ 1 year డిప్లొమా వాట్ పీపుల్ థింక్ ఇన్ హోటల్ మేనేజ్మెంట్ ఈస్ యువర్ కమ్యూనికేషన్ స్కిల్స్ అండ్ where you did your industrial experience, what you learned, your skill. This is really what matters, not the biggies. So as per your question, I would recommend the course to the student according to his age, financial status and other criteria. I cannot say like you have to do only this course, it depends upon the student. అయితే ఎందుకు డిగ్రీ మాత్రమే చేయాలి అంటే ప్రతి ఒక్క క్యాండిడేట్ ఇప్పుడు ఒకటే అయినప్పుడు వాళ్ళు 1 year సర్టిఫికేట్ కోర్సే తీసుకోవచ్చు కదా డిగ్రీ కోర్స్ ఎందుకు చేయాలి See, it depends upon people. People always think like, you know, even I did degree in hotel management. People think like that if we do degree only, we have so much value. The very less people know that even if you do diploma in the hotel management, you can do it very successfully. And I have cases where, I have case in a family where two students, one student joined degree, one student joined diploma.
1 year diploma, and this guy is doing much better than the one doing 3 years degree. So we just need to, even in the new education policy, whatever is coming, so there will be a lot of scope for the diploma courses in the future. It will take some time for the people to understand this one. So Kartika garu, meeru one of the director, alage meeru, I think you are also handling, you know, training and placement and other stuff. So course duration time lo meer students ni industrial tours gaani emanna industry experts tho gaani meetings gaani lectures gaani ipichadam jarugutunda? Yes, we will invite some of the professional hotelier, right? And we are not invite them as a guest lecture only, but we will take our student as well for industrial physics. Okay. And so they can learn what is exactly in the hotel. Okay, see, as per my experience, ante nenu hotel management lo join ayinappudu gaani, and even the time when I worked as a faculty and the time when I worked in hotels, నేను అబ్జర్వ్ చేసింది ఏంటంటే స్టూడెంట్స్ జాయిన్ అయినప్పుడు యాక్చువల్గా ఏంటంటే వాళ్ళు బ్లేజర్స్ అంతా చూసి మంచి హడావుడు చూసి ఓకే హోటల్ మేనేజ్మెంట్ బాగుంది అలా చాలా బాగుంది అనుకుంటుంది, కానీ వచ్చిన తర్వాత ఓకే కొంచెం కష్టం అయితే ఉంటుంది, రైట్? దట్ పీపుల్ నో ఇట్. వాటి గురించి కొంచెం చెప్తారా? ఆబ్వియస్లీ ఎనీ ఫీల్డ్ యూ టేక్ దేర్ ఆర్ డిఫికల్టీస్. సో హోటల్ మేనేజ్మెంట్లో ట్రైనింగ్ కష్టంగా ఉంటుంది. ఫర్ ఎగ్జాంపుల్, ఇఫ్ ద స్టూడెంట్ టేక్ మెడిసిన్ కూడా ట్రైనింగ్ కష్టం. Initially, medicine training, they vomit when they see all those things. The hardships will be everywhere. What I can say is, like, if you want to have an opportunity, take the opportunity. There will be difficulty followed by opportunity, and opportunity followed by difficulty. So rather than we seeing so many hardships in this world, I suggest a student to focus on the opportunities it has. One more thing. ప్రజెంట్ ఉన్న జనరేషన్ యూత్ ఏదైతే ఉందో, ఓకే, వాళ్ళకేంటంటే బయటికి ఇండస్ట్రియల్ ట్రైనింగ్కి వెళ్తున్నారు. వెళ్ళినప్పుడు హోటల్స్లో 12 to 14 hours వర్క్ అనేది కామన్, అది మనందరికీ తెలిసిందే, మనందరం ఆల్రెడీ చేసే వచ్చాం. ఓకే, ఇప్పుడు ఈ ప్రజెంట్ జనరేషన్ యూత్ ఎందుకు చేయలేకపోతున్నారు? ఒకవేళ అలాంటి స్టూడెంట్స్ మన దగ్గర ఉండి వాళ్ళు రిటర్న్ వచ్చేస్తే వాళ్ళు మీరు ఎలా కౌన్సిల్ చేస్తున్నారు, ఎలా సపోర్ట్ ఇస్తున్నారు వాళ్ళకి? ఫస్ట్ ఆఫ్ ఆల్, వాట్ వి డూ ఈజ్ లైక్ వి గివ్ కౌన్సిలింగ్స్ both to the student and parent before they leave to the industrial training. వాళ్ళకి ముందే చెప్తాం ఎలా ఉంటుంది ఏంటి అనేది క్లియర్గా, ఆ లైఫ్ ఎగ్జాంపుల్స్ అని చెప్తాం. సో మా స్టూడెంట్స్ అయితే మ్యాక్సిమం 99% ఎవరు వెనక్కి రారు, ఎందుకంటే ద కైండ్ ఆఫ్ కౌన్సిలింగ్ వీ గివ్ లైక్ యాజ్ యూ సెడ్, లైక్ ద ఇండస్ట్రియల్ ట్రైనింగ్ విల్ బి లిటిల్ డిఫికల్ట్. అది ఎంత డిఫికల్టీ ఉంటే అంత బాగుంటుందని నా ఉద్దేశం. ఎందుకంటే చూడు, ఇక్కడ స్టూడెంట్ ఈస్ మూవింగ్ ఫ్రమ్ డిపెండెంట్ టు ఇండిపెండెంట్. ఇన్ని రోజులు తను డిపెండెంట్ అయ్యాడు వాళ్ళ పేరెంట్స్ మీద, మనీ పరంగా కానీ ఇంకా వేరే ఫిజికల్ థింగ్స్ కోసం. వెన్ హీ గో టు ద ఇండస్ట్రియల్ ట్రైనింగ్, హీ స్టేయింగ్ అవే ఫ్రమ్ ద హౌస్ ఫర్ ద ఫస్ట్ టైం అండ్ హీస్ డూయింగ్ వర్క్. వెన్ యూ డూ దిస్ వన్, ఐమ్ టెలింగ్ ఫ్రమ్ మై పర్సనల్ ఎగ్జాంపుల్, యూ విల్ అండర్స్టాండ్ ద వాల్యూ ఆఫ్ ద ఫ్యామిలీ, యూ విల్ అండర్స్టాండ్ వాట్ ఈస్ ద హార్డ్ వర్క్. నవ్ యూ విల్ రియలైజ్ ద వాల్యూ ఆఫ్ మనీ. నవ్ యూఆర్ స్టేయింగ్ అవే. You have to take responsibility of everything. Here what happening is that he is getting mature. One dependent stage nunchi independent stage ki vachadu. There is a change happening. Eppudu gaane transformation jarigetappudu koncham ibbande untundi. Ibbandi lekunda transformation eppudu jaragadu. Aa transformation lo entha ibbandi entha struggle unte the student will be much more better later. And one more thing I want to make it very clear. Nothing is worthwhile without struggle. The more the struggle they face during the industrial training, the harder they become. I guarantee that. So, like us, you wanted to say. Yeah. And Kartika, as you handle, you know, personally, the training department. Now, as like Vikram said, 99% of students won't come back. If there is 1% of a chance, right? If ఎవరైనా కానీ ఇండస్ట్రియల్ ట్రైనింగ్ నుంచి తిరిగి వచ్చేస్తే, ఓకే, ఎవరైనా ఉన్నారా వస్తే ఏం చేస్తారు? We do have some student who are came back from the what is that, from the internship, and they will be have different reason. So some of the reason is because we have one student who are really he came back because of family problem.
means he misses mother a lot. He cannot stay without mother. So what we do is we consult him again, right? We call him again to college and ask the clarity what is happening exactly. And then if really he cannot go back again, then we will provide the local placement. So that is what we have to do. So we will still, even the student came back, we will place them again. Your parents should go to counsel Jastara. Yes, I did with also our team, L&D team as well. Okay. And Vikram, apart from the regular curriculum which you provide, okay, what are the other things you generally, you know, like activities are for their personal development? What do you do? We not only teach them the academics, we teach them the life skills. As soon as the course starts in Shangri-La, we directly don't go into the academics. First 1 week, 10 days, we have a program called I Am the Hotelier, where we will teach them the personality development, communication skills, goal setting. I am going to improve in 1 year. ఇవన్నీ వాళ్ళకు ఒక బలమైన కోరిక మేము కలిగిస్తాం ఈ 1 week 10 days. అండ్ లేటర్ ఆన్ ఈవెన్ వన్స్ ద కాలేజ్ స్టార్టెడ్ విత్ అకాడమిక్స్, ఎవ్రీ సాటర్డే విల్ బి హ్యావింగ్ ది ఎక్స్ట్రా కరికులర్ యాక్టివిటీస్ వేర్ ద స్టూడెంట్ విల్ డెవలప్ ద కమ్యూనికేషన్స్ అండ్ ద మెచ్యూరిటీ. అండ్ మోస్ట్లీ వాట్ మేక్స్ షంగ్రీలా సో సిగ్నిఫికెంట్ ఈస్ వీ గివ్ దెమ్ ప్రాజెక్ట్స్, వీ కండక్ట్ క్విజెస్, వీ టేక్ దెమ్ అవుట్ ఫర్ అ స్పోర్ట్స్ డే, we take them to the local hotels, and you know, we show them how the department functions. And once it is done, we ask them to do a project and to do the presentation. By doing this, his responsibility increases, his communication skills develops, and chances are he is going to become a very good public speaker. ఎప్పుడైనా కానీ రెగ్యులర్గా ఎడ్యుకేషనే కాకుండా అన్ని యాక్టివిటీస్ మొత్తం కొంచెం ఫన్ అండ్ అన్ని మిక్స్ అయ్యి ఉంటే, ఎస్పెషల్గా ఏంటంటే ఈ స్టేజ్లో ఎడ్యుకేషన్తో పాటుగా అదర్ యాక్టివిటీస్ కూడా ఇంపార్టెంట్. ఎస్, అదే. ఓకే, ఈ హోటల్ మేనేజ్మెంట్ కోర్సులో ఏం సబ్జెక్ట్స్ మీద ఎక్కువ ఫోకస్ చేస్తారో, ఏం సబ్జెక్ట్స్ నేర్పిస్తారు? ఎనీ హోటల్ మేనేజ్మెంట్ కోర్స్ దెర్ విల్ బి మేజర్ 4 డిపార్ట్మెంట్స్, ఫ్రంట్ ఆఫీస్, హౌస్ కీపింగ్, ఫుడ్ ప్రొడక్షన్, ఫుడ్ అండ్ బెవరేజ్ సర్వీస్. ఫ్రంట్ ఆఫీస్ ఈజ్ లైక్ ద రిసెప్షన్, రిసీవింగ్ ఉంటుంది కదా, రిజిస్ట్రేషన్, హోటల్లో రూమ్ కావాలంటే మనం ఫస్ట్ అప్రోచ్ అవుతాం కదా, అదంతా ఫ్రంట్ ఆఫీస్ డిపార్ట్మెంట్. రెండోది వచ్చి హౌస్ కీపింగ్. హౌస్ కీపింగ్ అంటే వీళ్ళు ఆ రూమ్స్ని క్లీన్ చేయడం, బయట పబ్లిక్ ఏరియాస్ని క్లీన్ చేయడం, హోటల్ మొత్తాన్ని క్లీన్గా పరిశుభ్రంగా ఉంచేది హౌస్ కీపింగ్ డిపార్ట్మెంట్. మూడోది వచ్చి ఫుడ్ ప్రొడక్షన్. ఫుడ్ ప్రొడక్షన్ అంటే వీళ్ళు ఫుడ్ దే కుక్ ద ఫుడ్, దే బేక్ ద ఫుడ్, వీళ్ళు కిచెన్, ఫుడ్ ప్రొడక్షన్ అంటే కిచెన్. నాలుగో డిపార్ట్మెంట్ వచ్చి ఫుడ్ అండ్ బెవరేజ్ సర్వీస్, అంటే ఈ కిచెన్ వాళ్ళు ఏదైతే వంటలు చేస్తారో వాటిని ఈ ఫుడ్ అండ్ బెవరేజ్ సర్వీస్ వాళ్ళు సర్వీస్ చేయడం, వాళ్ళకు గెస్ట్ రూమ్కి పంపించడం, ఇవన్నీ చేస్తూ ఉంటారు. సో 4 మేజర్ డిపార్ట్మెంట్స్ కంపల్సరీ ఉంటాయి: ఫ్రంట్ ఆఫీస్, హౌస్ కీపింగ్, ఫుడ్ ప్రొడక్షన్ అండ్ ఫుడ్ అండ్ బెవరేజ్ సర్వీస్. ఇవే కాకుండా మా దగ్గర ఉన్న కోర్సులో యూ కెన్ లెర్న్ ద కమ్యూనికేషన్ స్కిల్స్, దానికి సపరేట్ వీ హ్యావ్ బుక్స్. అండ్ apart from the communication skills, we also have hospitality and tourism management. Shangri-La lo beauty entante food and beverage service department gurinchi cheppanu kada, dantlo beverage department ante bar, dantlo special ga mem inka ekku nerpistam. Even 3 years degree chesina vallu kuda anta knowledge undu, anta in depth mem nerpistam. I am an expert on that department, so I even wrote a book on mixology, which is the part of food and beverage service. So major ga maa daggara course chese varaku 6 subjects untayi, 6 academics. ఇవే కాకుండా ఎక్స్ట్రాగా మేము సాఫ్ట్ స్కిల్స్, కమ్యూనికేషన్ స్కిల్స్, ఈవెన్ సబ్జెక్ట్ ఉన్నా కూడా వీ గో బియాండ్ ద సబ్జెక్ట్స్. మనకు అకాడమిక్స్లో ఏవైతే ఉన్నాయో అంతవరకే టీచ్ చేసి వదిలే. దిస్ ఈజ్ నాట్ ఐ నో జస్ట్ అకాడమిక్ కోర్స్, దిస్ ఈజ్ మోస్ట్లీ ఆఫ్ ప్రాక్టికల్స్. సో వీళ్ళ బుక్స్లో ఉన్నవే కాకుండా అసలు ఇండస్ట్రీకి వెళ్ళిన తర్వాత వీళ్ళకి వర్క్ చేయడానికి ఏ స్కిల్స్ అవసరం, ఏ నాలెడ్జ్ అవసరం, ఎటువంటి యాటిట్యూడ్ వీళ్ళు ప్రదర్శించాలి, దాని మీద ఎక్కువ ఫోకస్ ఉంటుంది. మేము హోటల్ మేనేజ్మెంట్ చేసినప్పుడు ఇన్ని ఆప్షన్స్ అంటే మాకంతా ఓన్లీ కరిక్యులమే ఉండింది అన్ని, అంటే ఈ ఎక్స్ట్రా కరిక్యులర్ యాక్టివిటీస్, ఈ సాఫ్ట్ స్కిల్స్ మీద చెప్పేవాళ్ళు అయితే యాక్చువల్గా అంత లేదు ఇప్పుడు ఫోకస్. యాక్చువల్గా ఏంటంటే ఇప్పుడు మీ కాలేజీలో వచ్చి జాయిన్ అయ్యే స్టూడెంట్ లక్కీ అనే చెప్పాలి.
Obviously, it will not be there because every year the knowledge gets doubled. Now these days, every day the knowledge is getting doubled. So awareness has become more, and people started doing all the creative stuff. And in a place like Shangri-La, obviously you will get the best. How do you stand out from other hotel management institutes? Ante, ela meeru vere hotel management institutes nunchi differentiate chestaru, ee speciality enti? When it comes to Shangri-La, the biggest asset is the faculty. We are all global people. Like, you know, for example, me, I worked in UAE, and then I also worked in Maldives for the 5-star hotels. She worked in Singapore, she also worked in Maldives. And almost all our faculty worked in foreign countries in the 5-star hotels, where we already understand the culture, how it goes to work in a 5-star hotel. It becomes easy for us to mold the students accordingly, and that is really helping us. Here, we don't teach the student just for 1 year or maybe job. We teach them for lifetime, how their entire life has to be. So in that way, I can say we are making difference, and Shangri-La is not just an institute, it is the way of life. And Ms. Kartika, what is this industrial training about? Okay, naakante telusu, okay, mana viewers kosam, mana prakshakulu kosam, industrial training ela untundi, asli procedure enti, akkadiki velli student asli em cheyali, right? Three words lo chepte baagundi. So actually, what is industrial training? So industrial training is the practical knowledge where the student can learn directly from the industry, because they have to go for hotel directly. So in college ante practicals, we have practical in the classroom, but when they go for hotels especially, then they can learn more, they can meet the real guests, and they can clean for example housekeeping, they can clean real guest room, right? And what we do in Shangri-La, before they go, we will have counseling. We will explain them each and everything, what are they have to do in industrial training and what they shouldn't do, because they will be have rule and regulation during internship. So, and then for the period, we will send each course will be different. For example, I take 1 year course. So normally they will go for 22 weeks to 6 months for the industrial training. And for the second 2 years course, we will send them 2 times industrial training, which is on the first year we will send them for 4 months, and then the second year we will send them for 4 months. Okay, so basically we will send the student for industrial training to do industrial training in the all department, so 4 major departments. So once they come back, they will understand which department are I'm interested to. Okay, and one advantage point, if you take 2 years diploma, because on the first year you will go for all department, the second year you will go for speciality, which is department you choose, so okay, that you will understand. Can the first year lo any departments lo industrial training veltaru, second year vache vaadiki specialization department choose chesukoni veltaru anta? The beauty of that is, like, some students they have basic knowledge about the departments. పిల్లలకి ఎలా ఉంటుందంటే, వాళ్ళు హోటల్ మేనేజ్మెంట్ జాయిన్ అవ్వకముందే ఒక పర్టికులర్ డిపార్ట్మెంట్ మీద ఇష్టం చూపెడతారు. ఈ 2 ఇయర్స్లో బ్యూటీ ఏంటంటే, ఫస్ట్ ఇయర్ ట్రైనింగ్కి వెళ్ళిన తర్వాత 4 డిపార్ట్మెంట్లో వర్క్ చేస్తారు కదా, ఒక్కొక్కసారి ఏమవుతుందంటే, ఫర్ ఎగ్జాంపుల్ నాదే తీసుకుంటా, నేను చదువుకునేటప్పుడు నాకు ఫుడ్ ప్రొడక్షన్ అంటే ఇంట్రెస్ట్, కానీ ట్రైనింగ్ చేసేటప్పుడు నాకు తెలిసింది అంటే ఫుడ్ ప్రొడక్షన్ కంటే ఎక్కువ నేను ఫుడ్ అండ్ డెలివరీ సర్వీస్లో రాణిస్తాను. సో ఎప్పుడైతే అలా డెసిషన్ వాళ్ళు తీసుకున్నా కూడా, వెన్ దే డూ ద ఇండస్ట్రియల్ ట్రైనింగ్, దెన్ దే విల్ గెట్ ఎన్ ఐడియా దేంట్లో నేను బాగా రాణిస్తాను అనేది ఒకసారి ఇండస్ట్రియల్ ట్రైనింగ్ చేసిన తర్వాతనే తెలుస్తుంది. సో ఇక్కడ సెకండ్ ఇయర్లో మేము పంపించే స్పెషలైజేషన్ ట్రైనింగ్ ఏదైతే ఉంటుందో, హీ విల్ హ్యావ్ ద సోలిడ్ గ్రిప్ ఆన్ ద పర్టికులర్ డిపార్ట్మెంట్. దట్ విల్ బీ రియల్లీ రియల్లీ హెల్ప్ఫుల్ ఫర్ ద స్టూడెంట్. అంటే ఇండస్ట్రియల్ ట్రైనింగ్ పీరియడ్లో వాళ్ళకి ఏమన్నా అంటే శాలరీ లాంటిది, స్టైపెండ్ లాంటిది ఏమైనా వస్తుందా? Untundi, it depends. Like, you know, for example, if he got selected in the local property somewhere, he may get from 1,000 to 5,000 rupees. Nowadays hotels increase the internship money. In case if he gets selected in foreign countries, he may get somewhere in between 10,000 to 20,000, depending upon the properties. అంటే ఇప్పుడు వాళ్ళు ఇప్పుడు విజయవాడలో చేసిన క్యాండిడేట్ అంటే
వాళ్ళకి మీరు చెప్పినట్టు వేరువేరు హోటల్స్లో వస్తాయి, అంటే వేరే అవుట్ ఆఫ్ ది స్టేట్, అవుట్ ఆఫ్ ది కంట్రీ, అక్కడ అకామిడేషన్ ఫెసిలిటీస్ లాంటివి ఏమైనా ఇస్తారా? వెన్ ఇట్ కమ్స్ టు ద ఫారిన్ కంట్రీస్, వెన్ ఎవర్ వేర్ ఎవర్ వి సెండ్ టు ద ఫారిన్ కంట్రీస్, 99% హోటల్స్ దే గివ్ సెక్యూరిటీ. వెన్ ఐ సే సెక్యూరిటీ ఇన్ ద సెన్స్ లైక్ దే టేక్ కేర్ ఆఫ్ ద ఫుడ్ అండ్ దే టేక్ కేర్ ఆఫ్ ద అకామిడేషన్ ఆల్సో. బట్ వెన్ ఇట్ ఈస్ ఇన్ ఇండియా, నాట్ ఆల్ హోటల్స్ గివ్ అకామిడేషన్. సమ్ పీపుల్ some hotels they may give accommodation, some hotels they may not give. But I personally, what my choice is, like if I was a student, I pick the hotel which don't give any accommodation, because you have to find the room by yourself. Now you are responsible of yourself. You have to go to duty, come back, cook food, everything you are doing by yourself. ఎప్పుడైతే నీకు సంబంధించిన అన్నీ నువ్వు చేస్తూ ఉంటావో ఆ స్టూడెంట్కి వాళ్ళ ఇంట్లో వాళ్ళ వాల్యూ తెలుస్తుంది, వాడికి లైఫ్ మీద ఒక మంచి అవగాహన కలుగుతుంది, ఏర్పడుతుంది, అండ్ హీ విల్ ఫీల్ రెస్పాన్సిబుల్, అంటే బాధ్యత అనేది వాడికి పెరుగుతుంది. సో దట్స్ ఇట్. ఇప్పుడు యాక్చువల్గా రియాలిటీకి వచ్చేసే వాటికి, ఓకే, నేను హోటల్లో ట్రైనింగ్ మేనేజర్ ఉన్నాను, నేను కాలేజ్లో స్టూడెంట్స్ని రిక్రూట్ చేసుకున్నాను, వచ్చినప్పుడు మధ్యలోనే చాలామంది స్టూడెంట్స్, నాట్ ఫ్రమ్ యువర్ కాలేజ్ స్పెసిఫికలీ ఐమ్ టెలింగ్ అబౌట్, సి నా దగ్గర అబౌట్ యూనో అబౌట్ 30-40 కాలేజ్ స్టూడెంట్స్ వస్తూ ఉండేవాళ్ళు. వచ్చినప్పుడు డ్యూరింగ్ ఇండస్ట్రియల్ ట్రైనింగ్ ఎక్కువగా, ఓకే, చాలా చాలా వరకు డ్యూరింగ్ ఇండస్ట్రియల్ ట్రైనింగ్ ఏంటంటే ఇంట్రెస్ట్ లూజ్ అయిపోయి వాళ్ళు ఆల్ ఆఫ్ ఎ సడన్ వదిలేసి కోర్స్ కూడా వదిలి వెళ్ళిపోతారు. ఎందుకు? అలాంటి స్టూడెంట్స్ మీరేం సజెషన్ ఇవ్వాలి ఇండస్ట్రియల్ ట్రైనింగ్ వల్ల? Industrial training, though, you take the stats of hotel management colleges in Vijayawada, I can guarantee you very few students will discontinue from Shamli. In the country, see, I shouldn't say this being a director, but people say like, this is beautiful close, glamorous close, just join, you know. The kind of stuff you are not really explaining to the student or parent what is going to happen in the future. But in Shangri-La, we do more than what we talk. మేమేంటంటే ఎప్పుడైతే స్టూడెంట్ మన దగ్గరికి వస్తాడో, పేరెంట్ మన దగ్గరికి వస్తాడో, వాడికి 1 ఇయర్ మొత్తం ఎలా ఉంటుంది, 2 ఇయర్స్ మొత్తం ఎలా ఉంటుంది క్లియర్ క్లారిఫైగా చెప్తూ ఉంటాం. ఈవెన్ ఇండస్ట్రియల్ ట్రైనింగ్కి వెళ్ళే ముందు కూడా మేము వి గివ్ కౌన్సిలింగ్ టు బోత్ టు ద స్టూడెంట్ అండ్ పేరెంట్. బై డూయింగ్ సో నవ్ వీ హ్యావ్ ప్రిపేర్డ్ హిమ్ మెంటలీ, నవ్ హీ నో ద గేమ్ ఆల్రెడీ, వాట్ విల్ హ్యాపెన్, వాట్ ఆర్ ద థింగ్స్. సో ఆబ్వియస్లీ ద డ్రాప్ పర్సంటేజ్ విల్ బి వెరీ లెస్. అదే ఎక్స్పెక్ట్ చేస్తాం యాక్చువల్గా ఏంటంటే ఈ ప్రజెంట్ జనరేషన్కి ఇలాంటి ఫ్యాక్ట్ ఇచ్చి అడ్మిషన్స్ ఇచ్చి అంటే కోర్స్ నేర్పించే వాళ్ళు అలాంటి ఇన్స్టిట్యూటే కావాలి. ఎందుకంటే నేను చూసినంత వరకు స్టూడెంట్స్ వస్తారు, సార్ మా కాలేజ్లో ఏం చెప్పలేదు, కోర్స్లో జాయిన్ అయ్యేటప్పుడు మీరు కోర్స్ అవ్వగానే మీరు ఫ్లైట్ ఎక్కేయచ్చు, రైట్, మీకు అంతా ఏం కష్టం ఉండదు, కోట్ వేసుకుని ఏసీ రూమ్లో కూర్చోండి, ఇలా చెప్పేవాళ్ళు అలా చెప్పి వచ్చి అంటే హోటల్స్కి వచ్చిన తర్వాత వాళ్ళు రియలైజ్ అవుతారు. అలా చెప్పకుండా మీకులాగా రైట్ ఉన్న ఫ్యాక్ట్స్ చెప్పి చెప్తే స్టూడెంట్స్కి బాగా ఉపయోగపడుతుందని నా అభిప్రాయం. తప్పకుండా ఐ ఎన్కరేజ్ ఎవ్రీబడీ టు డూ సో, బికాస్ యూనో ఇదంతా చెప్పకుండా స్టూడెంట్ని ఎప్పుడైతే మనం ఇండస్ట్రియల్ ట్రైనింగ్ పంపిస్తే ఇది ఎలా ఉంటుందంటే చెప్పింది ఒకటి, లైక్ యూనో వాడు ఒకసారి గ్రౌండ్కి వెళ్ళి లైక్ వీఆర్ సెండింగ్ సంబడీ టు ద గ్రౌండ్ టు ఎ గేమ్ వేర్ హీఈస్ నాట్ ప్రిపేర్డ్ మెంటలీ అట్ ఆల్. ఫిజికల్గా మీరు నేర్పించవచ్చు కానీ మెంటల్గా కూడా వాడికి నేర్పించాలి. ట్రైనింగ్ కష్టంగా ఉంటుంది, ఇనీషియల్గా కష్టంగా ఉంటుంది, హార్డ్ వర్క్, వర్కింగ్ అవర్స్ ఎక్కువగా ఉంటాయి, దీన్ని నువ్వు ఎలా తట్టుకోవాలి, ఇదంతా వాడికి ప్రాపర్ ట్రైనింగ్ ప్రాపర్ గ్రూమింగ్ కనుక మనం ఇవ్వగలిగితే ఆబ్వియస్లీ ద స్టూడెంట్ విల్ నాట్ డిస్కంటిన్యూ. అండ్ యాజ్ యూ సెడ్ లైక్ ఐ విష్ ఆల్ కాలేజెస్ విల్ బి డూయింగ్ దిస్ ఇన్ ద సూన్. అండ్ ఆల్సో యూనో స్టూడెంట్ ఆల్సో షుడ్ హ్యావ్ ఎ ప్యాషన్ టువర్డ్స్ దిస్ ఇండస్ట్రీ, రైట్. సో దాట్స్ మై ఒపీనియన్. ఈ కోర్స్ పూర్తి చేసిన తర్వాత ఎటువంటి ఆపర్చునిటీస్ వస్తాయి, అంటే ఓన్లీ హోటల్స్ అయినా లేదు అంటే ఇంకేమన్నా వివిధ రంగాల్లో కూడా ఏమైనా ఆపర్చునిటీస్ ఉన్నాయా? సిన్ ఇట్ కమ్స్ టు ద ఆపర్చునిటీస్ ఆఫ్టర్ డూయింగ్ హోటల్ మేనేజ్మెంట్ దే విల్ హ్యావ్ ప్లెంటీ ఆఫ్ ఆపర్చునిటీస్, బట్ వీ స్ట్రిక్ట్లీ రికమెండ్ ద స్టూడెంట్స్ టు స్టిక్ విత్ ద 5-star హోటల్స్. ఇప్పుడు చూడండి, ఏంట్లో తీసుకున్న హోటల్ మేనేజ్మెంట్ పిల్లలు అవసరం, ఈవెన్ ఒక సెలూన్కి వెళ్ళినా కూడా అక్కడ ఫ్రంట్ ఆఫీస్ అవసరం, హాస్పిటల్కి వెళ్ళు ఇప్పుడు అక్కడ ఫ్రంట్ ఆఫీస్ హౌస్ కీపింగ్ అని డిపార్ట్మెంట్స్, ఎనీ వేర్ యూ గో దేర్ ఈస్ ఆపర్చునిటీ ఫర్ ద హోటల్ మేనేజ్మెంట్, ఎయిర్పోర్ట్స్, బ్యాంకింగ్ సెక్టర్స్, ఎనీ ఎవ్రీవేర్ యూ గో. నౌ వాట్ బికేమ్ కస్టమర్ ఓరియంటెడ్, కస్టమర్ ఓరియంటెడ్ అంటే హాస్పిటాలిటీ కావాలి, హాస్పిటాలిటీ కావాలంటే ఎవరికి ఉంటుంది హాస్పిటాలిటీ ఎక్కువగా? హోటల్ మేనేజ్మెంట్ స్టూడెంట్స్. ఇక్కడికి వెళ్ళిన హోటల్ మేనేజ్మెంట్ పిల్లలకు అద్భుతమైన అవకాశాలు ఉంటాయి. బట్ వెన్ ఇట్ కమ్స్ టు షాంగ్రీలా, వీ మోస్ట్లీ ఆస్క్ పీపుల్ టు స్టిక్ టు ద 5-star హోటల్స్. వాట్ అబౌట్ ఉమెన్ ఎంప్లాయ్మెంట్ ఆపర్చునిటీస్?
when we are talking about the opportunity for a female in hospitality industry, I can say that we have huge opportunity. Right? I can give you example, female. Chinna Budu, when we are small, our mom used to teach us how to clean our house, how to maintain the house. Because they are prepare us for the next life, isn't it? So same goes to in the industrial, in hospitality. When we are entering to hospital industries, and we can easily to adapt what is happening in hotel, right? How to maintain, how to receive the guests, how to serve them, right? And mostly women, I can say that they have more patience, they have more listening than answering. That I can give you an example from what I have experienced in during my work in hotel industry, right? And as well as they can work in all departments. They can work in housekeeping, they can work in F&B service, they can work also in food production. Okay, so they have a lot of opportunity for them. I just want to tell here one thing. When I was joined in Maldives, I met Sinta. She joined there as a waitress, and later on she got promoted as hostess, and then from there to even restaurant supervisor. She even got a Employee of the Year, which is a very rare award people get. Employee of the Year 2013. And she even got selected for the MDP, Management Development Program, where she got an offer to study in Switzerland for 2 years and then come back to the hotel as a manager. But for some obvious reasons, she rejected it. But I can tell you, women, people think that women cannot, you know, not really, hotel management is a more physical job. Women cannot really do those things. No. Women can do far better than man in hospitality. This is just an example. Great, great. Now I understand, you know, what exactly make Shangri-La, you know, the whole and soul successful institute. Okay, I can understand the accolades and the awards, you know, which she had received especially. And I think meeru mee daggariki vache students ki, especially girls ki, manchi example ga manchiga set avutaru. దాన్ని చూసి ఇంకా ఎక్కువ మంది రావాలని, మన ఇండస్ట్రీలో బాగా సెటిల్ అవ్వాలని ఇంకా బాగా కోరుకుంటున్నాం. అండ్ విక్రమ్, వాట్ స్కిల్స్, అంటే ఈ కోర్స్లో హోటల్ మేనేజ్మెంట్లో సక్సెస్ఫుల్ కావడానికి ఏం స్కిల్స్ అవసరం అవుతాయి? సి, స్కిల్స్ ఆర్ ఆల్వేస్ సెకండరీ ఫర్ మీ. నేను ఎప్పుడు స్కిల్స్కి ఎక్కువ ఇంపార్టెన్స్ ఇవ్వాలి. ఐ గివ్ ఇంపార్టెన్స్ టు ద యాటిట్యూడ్. యాటిట్యూడ్ అంటే మన యొక్క ఆలోచించే విధానం. స్కిల్ అంటే మన యొక్క పనితనం, ఎలా పనిచేస్తున్నాం అనేది మన స్కిల్. స్కిల్ విల్ బి డిఫరెంట్ ఫ్రమ్ పర్సన్ టు పర్సన్, యాటిట్యూడ్ విల్ బి డిఫరెంట్ ఫ్రమ్ పర్సన్ టు పర్సన్. ద యాటిట్యూడ్ హ్యాస్ టు బి గుడ్. వెన్ యాటిట్యూడ్ ఈస్ గుడ్, యూ కెన్ లర్న్ ఎనీ స్కిల్. ఈవెన్ యూఆర్ స్కిల్ఫుల్, ఇఫ్ యువర్ యాటిట్యూడ్ ఈస్ నాట్ గుడ్, యూ మే నాట్ బి సక్సెస్ఫుల్. సో గుడ్ క్వశ్చన్. ఐ ప్రిఫర్ యాటిట్యూడ్ ఫస్ట్ అండ్ స్కిల్స్. వెన్ ఇట్ కమ్స్ టు ద స్కిల్స్, ద మోస్ట్ ఇంపార్టెంట్ స్కిల్ ఫర్ ఎ పర్సన్ టు బి సక్సెస్ఫుల్ ఇన్ హోటల్ మేనేజ్మెంట్ ఈస్ కమ్యూనికేషన్స్, బాడీ లాంగ్వేజ్. మంచి చక్కటి బాడీ లాంగ్వేజ్ ఉండాలి, చూడడానికి బాగుండాలి. ఎందుకంటే రేపు పిల్లలు మీరు వర్క్ చేసేటప్పుడు ఫైవ్ స్టార్ హోటల్లో వర్క్ చేస్తే అక్కడికి ఓన్లీ ఇండియన్స్ ఏదారు. పీపుల్ కమ్ ఫ్రమ్ డిఫరెంట్ కంట్రీస్, పీపుల్ కమ్ ఫ్రమ్ అమెరికా, పీపుల్ కమ్ ఫ్రమ్ ఆస్ట్రేలియా, పీపుల్ కమ్ ఫ్రమ్ యూరోప్. సో వాళ్ళ రేంజ్కి తగ్గట్టు కమ్యూనికేషన్స్ బాగా మాట్లాడాలి, బాడీ లాంగ్వేజ్ బాగా ఉండాలి, చక్కటి స్మైల్, నీట్ డ్రెస్. ఎలా పడతారో పిచ్చి పిచ్చికి వెళ్ళడానికి ఉండదు హోటల్స్లో, రోజు షేవ్ చేసుకుని నీట్గా ఉండాలి. అవన్నీ అదృష్టం ఏంటంటే శంకర్లో అవన్నీ స్టార్టింగ్ జాయిన్ అయిన వన్ వీక్ తర్వాత నుంచి ప్రతిదీ ఇవన్నీ నేర్పిస్తూ ఉంటాం. ఇలాగే రావాలి కాలేజ్ కూడా. ఆ బాడీ లాంగ్వేజ్ అలాగే ఉండాలి, ఆ కన్విన్సింగ్ నేచర్, ఆ చార్మింగ్ స్మైల్, యూనో, ఆ కైండ్ ఆఫ్ హానెస్ట్ ఐ కాంటాక్ట్. సో ఆల్ దీస్ థింగ్స్ యూ విత్ ప్రాక్టీస్ ఇట్ గెట్స్. సో దట్స్ దోస్ థింగ్స్ వీ టీచ్ ఇన్ ద కాలేజ్. ఓకే, గుడ్. ఇంకొక పాయింట్ ఏంటంటే నేను అబ్జర్వ్ చేసింది, ఎస్పెషలీ ద సిటీస్ లైక్ విజయవాడ, అంటే నాట్ ఓన్లీ విజయవాడ, దెర్ ఆర్ సమ్ నాట్ మీన్స్ అపార్ట్ ఫ్రమ్ ద మెట్రో సిటీస్, ఇక్కడ మనకేంటంటే కొన్ని సోర్సెస్ అనేవి తక్కువ ఉన్నాయి. అంటే కొన్ని, సపోజ్ ఇఫ్ ఇట్ ఈస్ లైక్ యూనో కాంటినెంటల్, సపోజ్ సమ్ ప్రాక్టికల్ చేయాలనుకున్నా దానికి సంబంధించి ఇంగ్రీడియంట్స్ కానీ ఏదైనా కానీ ఇక్కడ దొరకడం లేదు, అవైలబిలిటీ లేదు. ఓకే, అలాంటప్పుడు స్టూడెంట్స్కి మీరు ఎలా ట్రైన్ చేస్తున్నారు?
it used to happen. I mean, even 2-3 years back, even I'm worried about this. My ingredients dorakatle, mana billala kanukunnanta nyayam cheyalekapothunnanu, waste dorakatlanu kaani. ఇప్పుడు ఉన్న పరిస్థితుల్లో విజయవాడలో ఆల్మోస్ట్ వీఆర్ గెటింగ్ ఆల్ దీస్ ఇంగ్లీష్ వెజిటబుల్స్ పీపుల్ కాల్ విచ్ ఆర్ యాక్చువల్లీ కాంటినెంటల్ ఇట్స్ ఆల్ దీస్ కాంటినెంటల్ వెజిటబుల్స్ వీఆర్ హ్యావింగ్ ఇన్ ద లోకల్ మార్క్స్ వేర్ థింగ్స్ ఆర్ కమింగ్ ఫ్రమ్ బెంగళూరు సో ఇప్పుడు ఆ ప్రాబ్లం ఏం లేదు ఇట్ ఇస్ ఫైన్ ఓకే ఇప్పుడైతే అన్ని ఫెసిలిటీస్ ఉన్నాయంటారు అంటే స్టూడెంట్స్ ఆల్మోస్ట్ సేమ్ మెట్రో సిటీస్లో ఉన్న స్కోప్ ఏదైతే ఉందో అది మన విజయవాడలో కూడా దొరుకుతుంది అంటారు 100% గుడ్ గుడ్ ఓకే నవ్ as we discuss so much about these placements and all, right? What are the brands generally, you know, do you have any tie-up with any brands or what brands, to which brands you place the students? Mostly we place our student in like international brand. I can say like Marriott brand, Marriott, Accor, and Choice Hotels, and ISG, Intercontinental, and Hilton. Right, so we do have tied up with them as well for domestic as well as internationally. And recently one of our students also, he joined with the Marriott brand, which is St. Regis in Abu Dhabi. So he start as intern. So he start as intern. After that, he after finishing the intern, we have opportunity to join as an employee there. And start from the waiter, and now he become butler, where he can learn more. Let's say minimum 1 lakh he can earn for per month, right? And we have also one of female students, one of our female student also, she got chance to join with one of top brand Hilton in UAE as a chef. And one more thing we have. Brothers. So actually first when they join with us, only two brothers is joined with us. And after that the next academic, one more brother joined with our college because parent have trust on us. Okay, so three of them got selected to work in Saudi. Okay, family nunchi muggu brothers select ayyaru. This makes really happy for me. Muguru annadammulu okay include chi vala father itta happy unnante they are now going to fly again because of COVID they came back again they are going to fly to one property same place all the three brothers are going to work and the kind of feedback we receive from parents more than anything for us you know you cannot describe it same information mana telugu viewers kosam telugu prekshakulu kosam koncham mee matallo telugulo chepte తప్పకుండా తను ఏం చెప్తుందంటే మన హోటల్ మేనేజ్మెంట్ కాలేజ్లో చదివిన పిల్లలకు అద్భుతమైన ప్లేస్మెంట్ అవకాశాలు లభిస్తాయి ఫారిన్ కంట్రీస్లో ఏవైతే 5-star హోటల్స్ ఉన్నాయో ఆ 5-star హోటల్స్కు మనకు మంచి రిలేషన్ ఉంది మంచి కనెక్షన్ ఉంది వాళ్ళకి ఎప్పుడైతే రిక్రూట్మెంట్ అవసరమో వాళ్ళు మనల్ని సంప్రదిస్తారు మనం ఇక్కడ చదువుకున్న పిల్లల్ని ఆ ఫారిన్ కంట్రీ హోటల్స్లో ప్లేస్ చేస్తాము పెద్ద పెద్ద ప్రాపర్టీస్ ఎలాంటివి అంటే మ్యారియట్స్ కానీ సెయింట్ రీజెస్ కానీ ఎకార్ కానీ డిడబ్ల్యూటీసీ కానీ ఇలాంటి అద్భుతమైన ప్రాపర్టీస్ అవకాశాలు మనకు షాంగ్రీలా తరపు నుంచే వస్తాయి ఓకే సో ఈ హోటల్స్లో జాబ్స్ రావడానికి సక్సెస్ కావడానికి ఎగ్జామ్స్ పర్సంటేజెస్ ఈ ర్యాంక్స్ అంటే వేరే కోర్సెస్ లాగా వీటి అవసరం ఎంత ఉంది ఉంటుంది బట్ ఇట్ డజంట్ మేక్ మేజర్ హోటల్ మేనేజ్మెంట్లో బాగా రాణించడానికి కావాల్సింది యాటిట్యూడు స్కిల్ అంటే ఇక్కడ నా ఉద్దేశం ఎక్సలెంట్ కమ్యూనికేషన్ స్కిల్స్ బాడీ లాంగ్వేజ్ బాగా మాట్లాడాలి ఇవి అన్ని స్కిల్స్ మూడోది వచ్చి నాలెడ్జ్ అంటే ఇప్పుడు ఏదైతే మీరు అన్నారో ఎగ్జామ్స్ మార్క్స్ పర్సంటేజ్ నాలెడ్జ్ ఉండకుండా ఏది ఉండదు నాలెడ్జ్ ఉండాలి కానీ నీన్ అనేది ఏంటంటే ఇక్కడ నాలెడ్జ్ కంటే ఎక్కువ ఇంపార్టెన్స్ ఈస్ గివెన్ టు యాటిట్యూడ్ అండ్ స్కిల్స్ ఇన్ దిస్ సెక్టర్ దట్ ఈస్ మై ఒపీనియన్ సో ఆబ్వియస్లీ మీరు అన్నట్టు మార్క్స్ అండ్ పర్సంటేజ్ ఉపయోగపడతాయి కానీ వాటికంటే ఎక్కువ ఇంపార్టెన్స్ మట్టికి స్కిల్స్ అండ్ యాటిట్యూడ్ వెళ్తాయి సో ఈ కోర్సులో వచ్చేసే వాటి పట్టిన అంటే మీరు
టాప్ ర్యాంకర్గా ఉండాలి, కంపల్సరీ ఎగ్జామ్స్లో ఏంటంటే స్టేట్ ఫస్ట్ ర్యాంక్స్, ఒక యూనివర్సిటీ ఫస్ట్ ర్యాంక్ ఇలాంటివి అయితే అవసరం. ఒక క్యాండిడేట్కి మంచి కమ్యూనికేషన్ స్కిల్స్ ఉండి, యాటిట్యూడ్ ఉండి, ఈ స్కిల్స్ని డెవలప్ చేసుకుంటే వాళ్ళు త్వరగా సక్సెస్ అవుతారు. సి, నేను ఇంతవరకు ఇప్పటివరకు ఎవరికి చెప్పలేదు, ఫస్ట్ టైం ఐ టెలింగ్ యూ. ఐ వాజ్ డూయింగ్ మై ఎంపీసీ ఇన్ ఇంటర్మీడియట్, నాకు 90% వచ్చాయి 2003 2004. 90% ఈస్ గుడ్ స్కోర్. నేను హోటల్ మేనేజ్మెంట్కు జాయిన్ అయితే చాలామంది నన్ను తిట్టారు హోటల్ మేనేజ్మెంట్ గురించి. సో ఇట్స్ కైండ్ ఆఫ్ మిస్కన్సెప్షన్, అంటే బాగా మార్కులు వస్తే వేరే దానికి వెళ్ళాలి, తక్కువ మార్కులు వస్తే దీనికి రావాలి, అలా ఏమి ఉండదు. ఇట్ ఆల్ డిపెండ్స్ అపాన్ యువర్ ప్యాషన్. నీకు హోటల్ మేనేజ్మెంట్ చేయాలి, నీకు సర్వీస్ అంటే ప్యాషనా, నీకు కుకింగ్ అంటే ప్యాషనా, క్లీనినెస్ అంటే ప్యాషనా, నీకు గెస్ట్ ఇంట్రాక్ట్ అంటే ప్యాషనా, దిస్ ప్లేస్ మేజర్. అయితే మీరు చెప్పండి సింపుల్ వర్డ్లో, స్మార్ట్ వర్కా హార్డ్ వర్కా ఏది ఇంపార్టెంట్? వైజ్ వర్క్ ఐ సే, ఐ డోంట్ సే స్మార్ట్ ఆర్ హార్డ్. బికాస్ వెన్ యూ డూ స్మార్ట్ వర్క్, వాట్ యూ డూ ఈస్ లైక్ యూ విల్ బీ లుకింగ్ ఆల్ కైండ్స్ ఆఫ్ షార్ట్ కట్స్. సమ్ టైమ్స్ యు నో ఇట్ మే లీడ్ టు సంథింగ్ ఎల్స్. వైజ్ వర్క్ ఈస్ ద కైండ్ ఆఫ్ జడ్జ్మెంట్. వైజ్ వర్క్ ఈస్ ద కైండ్ ఆఫ్ జడ్జ్మెంట్ యూ టేక్ ఫ్రమ్ ద ఎక్స్పీరియన్స్, the knowledge and the skill that you possess already. So obviously I believe in the wise work. Hey, ee hotel management poorthi chesin tarvata means what is the ante job lo join ayyaka what is the starting salary year age lo? See, yeah, it all depends upon the talent again. There are people who can make 15,000 per month and there are people who can make 50,000 per month. It all depends upon the individual. The college will help him to give a placement. It all depends upon the place again. 15,000 vache job undi, 50,000 vache job undi. Oka vela neeku 15,000 vache job lo nu join aina kuda, nu 1 year baaga chesi skills nerchukunte aa next 1 year nu 50,000 nunchi laksha varaku ekkadaina enta sampadinchukochu. Nuvu ledu, nu roju chestunna pane chestunnavu, alage unnavu, obviously next year kuda nee salary alage untundi. See, there are people 5 years చేసిన తర్వాత వెయిటర్ నుంచి స్టార్ట్ అయిన వాళ్ళు మేనేజర్లు అయిన వాళ్ళు ఉన్నారు, 5 years తర్వాత వెయిటర్ నుంచి స్టార్ట్ అయిన వాళ్ళు వెయిటర్ లాగే ఉన్నారు. సో ఆబ్వియస్లీ ఇప్పుడు ఇక్కడ వెయిటర్ ఎక్కువ సంపాదిస్తున్నాడా, రెస్టారెంట్ మేనేజర్ ఎక్కువ సంపాదిస్తాడా? వెయిటర్కి టిప్స్ వచ్చినా కూడా రెస్టారెంట్ మేనేజర్ శాలరీ ఎక్కువ ఉంటుంది. సో ఇట్ ఆల్ డిపెండ్స్ అపాన్ ది ఇండివిజువల్. దీస్ రెండు రకాలు ఉంటుంది, ఒకటి వాచర్, ఒకటి పెర్ఫార్మర్. వాచర్ అంటే చూసేవాడు, పెర్ఫార్మర్ అంటే చేసేవాడు. వాచర్ దే జస్ట్ కీప్ వాచింగ్ లైక్ దట్, ఓకే ఓకే ఐ డోంట్ వాంట్ టు లెర్న్, ఐ జస్ట్ బి లైక్ దిస్, your salary will be like that. Performer, whatever the opportunity you have, take the opportunity, learn new skills and apply, show it, obviously the salary will be more. So a course chesina kuda oka person skill paina depend avutund antaru, especially in hotel management. In hotel management, because this is mostly practical oriented, we are not dealing with systems, we are dealing with people. You need a smile, you need a good body language, you need a basic attitude to respond to the people, not reaction. So obviously the skill and the attitude and skill and knowledge, skill and attitude was always given priority when compared to knowledge or certificates or biggie boards, anything in the hotel management. That I can make it up, it's all common sense, I don't need to make it clear. If you think it is that right? yes yeah. Okay, అంటే జాబ్స్ ప్లేస్మెంట్స్ అనేది, జాబ్ ప్లేస్మెంట్స్ ఓన్లీ హోటల్స్ అయినా ఇంకా వేరే ఇండస్ట్రీస్లో కూడా మీరు ప్లేస్మెంట్స్ ఇస్తారు? యాజ్ ఐ టోల్డ్ యూ దట్ ఐ వెన్ ఎవర్ దే డూ హోటల్ మేనేజ్మెంట్, వీ రికమెండ్ దెమ్ టు వర్క్ ఇన్ 5-star హోటల్స్ ఇన్ కేస్ ఇఫ్ దే హ్యావ్ ఎనీ ఇష్యూస్ ఆర్ దే కెనాట్ గో టు ఫారిన్ కంట్రీస్, దే కెనాట్ గో టు డిఫరెంట్ ప్లేసెస్, దే హ్యావ్ టు స్టే ఎట్ ఫ్యామిలీ, అలాంటి సిచ్యుయేషన్స్ కూడా పిల్లలకు వస్తూ ఉంటాయి. అప్పుడు మేము ఏం చేస్తుంటాం అంటే వాళ్ళకు లోకల్ రెస్టారెంట్స్లో కానీ ఇంకా వేరే దాంట్లో కానీ ఏదో ఒక విధంగా వాళ్ళని ప్లేస్మెంట్ చేస్తుంటాం. అండ్ ఈవెన్ మా షాంగ్రీలా స్టూడెంట్ వన్ ఆఫ్ ద గై బికేమ్ ఎ వెరీ పాపులర్ యూట్యూబర్ ఆల్సో. వీఆర్ ఫ్యాక్స్ దట్ ఫనీ రాజా సార్, హీఈస్ అవర్ స్టూడెంట్. And see, that the reason why I am so proud of him, when I see on the YouTube and the kind of subscribers he got, what helped him, the communication skills, what he learned in the college, the kind of stage performance he gave, the project presentations he did,
దోస్ థింగ్స్ అవి హోటల్ మేనేజ్మెంట్కే కాదు, ఇక్కడ మీరు అబ్జర్వ్ చేయాలి. ఇక్కడ ఏవైతే స్కిల్స్ మనం నేర్చుకుంటామో ఓన్లీ హోటల్స్లోనే పనిచేయడానికి కాదు, ఎక్కడైనా ఉపయోగపడతాయి. ఎందుకంటే షాంగ్రీలో చదివేటప్పుడు ఫస్ట్ ప్రిఫరెన్స్ ఇచ్చేదే పబ్లిక్ స్పీకింగ్ స్కిల్స్. అది కనుక మీరు మాస్టర్ చేయగలిగితే, బాగా మాట్లాడగలిగితే ప్రపంచంలో ఎక్కడైనా బతకచ్చు. ఇప్పుడు చూడండి బీఆర్ ప్లాక్స్ పని ఎంత బాగా మాట్లాడుతుంది. Yes, even I would like to add the point also here. Even I watched that particular clip, you know, what did you say about that, the communication and presentation skills, no? Even he mentioned that thing in the YouTube channel, one of his videos, that, you know, these all the skills I developed from Shangri-La Institute of. Because funny, even I also know him better because he came to me for the industry at times. That whole, you know, I have a good rapport with him also. See, that shows his character. His gratitude towards the college. ఈ రోజులలో అందరు అలా ఉంటారు. బట్ ఐఎమ్ హ్యాపీ దట్ మై స్టూడెంట్స్ హ్యావ్ క్యారెక్టర్ అండ్ గ్రాటిట్యూడ్. ఓకే, సో ఫైనల్గా మీరు హోటల్ మేనేజ్మెంట్ కోర్సు చేద్దాం అనుకునే వాళ్ళకి, అలాగే హోటల్ మేనేజ్మెంట్ కోర్స్ చేస్తూ స్కిప్ అయిన వాళ్ళకి, హోటల్ మేనేజ్మెంట్ కోర్స్ చేసే వాళ్ళకి మీరు ఇచ్చే అంటే సజెషన్స్ కానీ గైడ్ లైన్స్ కానీ ఏమి ఇవ్వాలనుకుంటున్నారు? సింపుల్గా మీరు ఏ మాట. If you want to do hotel management, that is an excellent idea. I will 100% recommend you to do hotel management because the opportunities are plenty. And once you do the hotel management, you can become a great all-rounder also. కానీ కోర్స్ చేసే ముందు దీంట్లో ఉన్న స్ట్రెంగ్త్ వీక్నెస్ అంటే దీంట్లో ఉన్న అడ్వాంటేజెస్ డిసడ్వాంటేజెస్ ఒక పేపర్ మీద రాసుకుని, నీకు ఆ డిసడ్వాంటేజెస్ కానీ ఆ వీక్నెస్ కానీ ఏదన్నా ఓకే అనుకుంటే కనుక అప్పుడు దెన్ యూ జాయిన్ ద కోర్స్ బికాస్ ఇట్ విల్ బి లిటిల్ టఫ్ మోస్ట్ ఇన్ ఐ డోంట్ థింక్ ఎనీ డైరెక్టర్ విల్ సే దిస్ బట్ ఐ వాంట్ టు గివ్ యూ ద జెన్యున్ ఓవర్ వ్యూ ఆఫ్ ఇట్ వన్ మోర్ ఇంపార్టెంట్ థింగ్ ఈజ్ నువ్వు కోర్స్ జాయిన్ అయ్యే ముందు మంచి లక్ష్యం పెట్టుకో ఫర్ ఎగ్జాంపుల్ నువ్వు 1 ఇయర్ హోటల్ మేనేజ్మెంట్ చేసినా 2 ఇయర్స్ హోటల్ మేనేజ్మెంట్ చేసినా నీకంటూ ఒక బలమైన లక్ష్యం ఉండాలి. 1 ఇయర్ హోటల్ మేనేజ్మెంట్ నేను చేసిన తర్వాత నన్ను నేను ఎలా చూసుకోవాలనుకుంటున్నాను అనేది నువ్వు పేపర్ మీద రాయి. అలా రాయడం వల్ల ఏమవుతుందంటే నువ్వు ఆ 1 ఇయర్ తర్వాత ఏదైతే నీకు అలా చూసుకోవడానికి ఏదైతే నీకు డెవలప్మెంట్ అవసరమో, ఎటువంటి స్కిల్స్ నీకు కావాలో ఈ 1 ఇయర్ ప్రక్రియలో నువ్వు నేర్చుకోవడానికి ఆ గోల్ అనేది నీకు ఉపయోగపడుతుంది. సో హోటల్ మేనేజ్మెంట్ ఈజ్ ఎ బ్యూటిఫుల్ ఇండస్ట్రీ. హోటల్ ఇండస్ట్రీ ఇస్ ఎ బ్యూటిఫుల్ ఇండస్ట్రీ. You have plenty of opportunities. You can go ahead with that, but make sure you join in the right place with the right mentors where they can help you out in every way. I wish you, in case if you want to do the hotel management, I sincerely and truly wishes you all the best. And with this one, I can to tell you that Shangri-La is a place where we create world-class hoteliers. And Ms. Kartika, your views on it. Okay, so for whoever want to join hotel industry again, okay, as Mr. Vikram has said, yes, correct, you have to know first what is the industry, right? So hotel industry in the first is struggle, yes, there will be struggle. Okay, we all have faced that, right? And one more thing, from my experience, I can tell you, in hotel industry, don't expect more, but learn more so that you will be success in the future. Okay, thank you very much Vikram and Ms. Kartika. Meeru chaala manchi inputs icharu, okay, and chaala details provide chesaru, and special ga, you know, evaraithe ee video chustaro vaalliki clear explanation and clear hotel management ku oka clarity vastund anukuntunnanu. Thank you very much both of you to, you know, for providing me this opportunity. We should truly wish you to have a great success in this YouTube industry. Thank you. Thank you very much.
So this is about Shangri-La Institute of Hotel Management and an excellent interview with our Indonesia and Indian couple, Mr. Vikram and Mr. Kartika. So please subscribe cheyandi, like cheyandi, alage akkada unna bell icon kuda click cheyandi. Thank you very much. We'll be meeting you soon with more interesting videos. For more information and interesting videos, please subscribe to the channel. And don't forget to hit the like button and press the bell icon.